నో ద కింగ్డమ్ ప్రిన్సిపల్ ఏంటో తెలుసా? విత్తడము, నీరు పోయడము. మరి వాక్యం నీ జీవితంలో విత్తబడినప్పుడు దానికి ఎడతెగక నువ్వు నీరు పోస్తుండాలి. అంటే దివారాత్రములు ధ్యానిస్తుండాలి. మరి దివారాత్రములు అంటే ఉదయకాలమున, రాత్రి వేళ కూడా. మరి చాలామంది ఉదయమంతా వాక్యం ధ్యానిస్తారు, రాత్రి వేళ విడిచిపెడతారు. చాలామంది రాత్రి వేళలో ప్రార్థిస్తారు, ఉదయకాలం విడిచిపెడతారు. నో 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 వాటరింగ్ కంటిన్యూగా నీరు పోస్తూ ఉండాలా. నీ జీవితంలో విత్తబడిన విత్తనానికి, ఆ వాక్యానికి నువ్వు నీరు పోసినప్పుడు అది ఫలించడం ప్రారంభమవుతుంది, ఇంక్రీజ్ కావడం ప్రారంభమవుతుంది. విత్తనం విత్తిన తర్వాత ఏ రీతిగా అయితే ఇంక్రీజ్ అవుతుందో అదే రీతిగా నీ జీవితంలో వాక్యం విత్తిన తర్వాత దాన్ని దివారాత్రములు ధ్యానించుచుండగా నీ జీవితంలో ఆశీర్వాదాలు ఇంక్రీజ్ కావడము మొదలవుతాయి.